างมรรคผลนั้นย่อมคงอยู่ ถึงโลกเลิศหรูเปลี่ยนไปตามกาลเวลา โลกที่ร้อนเร่ามัวเมาผู้คนโลภา อีกมุมโหยหาหวังความสงบแก้ไข เบื้องลึกมนุษย์นั้นเรื่องของจิต ต่างพึ่งแนวคิด ให้ความร้อนรนคลอนคลาย ชั่วร้ายเกลื่อนกล่น มรรคผลไม่พ้นสมัย จำเป็นคงไว้ คู่ไปกับปัญหาคน พระธรรมคำสอนของพระพุทธองค์ ถูกตามประสงค์ แน่แท้มีเหตุมีผล โลกนี้นับวันฟาดฟันวุ่นวายพิกล พระธรรมปลอบโยนเวียนวนขัดเกลาภายใน สัพพะพัญญูผู้รู้จนสิ้น เหมือนเป้าทวิน ให้ธรรมชี้นำทางใจ พระองค์สรรสร้างหนทางสว่างไสว กี่ล้านสมัยมรรคผลอยู่ได้นิรันดร์ อย่าเพิ่งเชื่อตามที่ฟังมา ชั่งอุราไว้บ้างเถิดน้อง อย่าเชื่อตามที่ธรรมสืบต่อ ในสิ่งนั้นหนอ อาจจะไม่ถูกจริง อย่าเพิ่งเชื่อตามที่เล่าลือ อย่าเชื่อถือตามบทอ้างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตร บทธรรมพระพุทธศาสตร์ พระ สัพพพุทธานุภาเวนะ สัพพธัมมานุภาเวนะ สัพพสังฆานุภาเวนะ สทาโสตถีภวันตุโว ขอความเจริญในธรรม เจริญสุขสวัสดี จงมีแก่ท่านผู้ฟัง ปี้น้องพุทธศาสนิกชนตังหลาย ทุกๆ ท่าน วันนี้ คืนนี้ อาตมาภาพเจ้าคุณสุวรรณเมธี ด็อกเตอร์ ว่าหน่อยเนาะ ได้มาพบปะกับท่านศรัทธาสาธุชนตังหลาย เฮาหื้อศรัทธาสาธุชนก็บ่ต้องเกรงใจ๋อาตมา ก็นึกว่าเป๋นพระมหาแสวงนั่นแหละ หรือพระครูอาทรสุวรรณโมลีสมัยแต่ก่อน หรือว่าเจ้าคุณพระสุวรรณเมธี จะฮ้องอย่างใดก็ได้ ตุ๊ลุงแหวงก็ได้นะ มหาแสวงก็ได้ เฮาก็ตึงฮ้องไปเข้าไขว่ตึงวันนี้ บางคนก็ฮ้องท่านมหา บางคนก็ฮ้องด็อกเตอร์ บางคนก็ฮ้องพระครู พระครูนี่บ่ต้องฮ้อง ฮ้องเจ้าคุณนะ เออ มันเปลี่ยนเป๋นละ ระยะนี้ก็ท่านสาธุชนตังหลาย เรื่องโรคภัยไข้เจ็บ หรือว่าโรคโควิด มันก็ระบาดกั๋น เปิ้นก็ล็อกดาวน์กั๋นไปตี้ ไปตี้ ไปตี้ แล้วก็เปิ้นก็บอก มีข่าวคราวบอกมาว่า ถึงแม้ว่าตางบ้านเมืองเปิ้นบ่ล็อก แต่ก็ขอหื้อล็อกกั๋นก็ได้ ล็อกของตั๋วเองก็ได้ บ่ไปมาหาสู่กั๋น เอาอย่างเมื่อเดือนเมษาปี๋แล้ว เฮาก็มันหมดไปได้ไวกั๋น อันนี้ก็ดี อาตมาก็บ่ได้ไปไหน อยู่วัดอยู่วา ก็ใส่แมสก์ แมสก์นะ ล้างมืออย่างต่างๆ บ่นั่งห่างไก๋กั๋น บ่ไปกำกั๋น บ่ไปหวันกั๋น แล้วก็ แต่อย่างอาตมานี่ก็หันเขาพยุงอาตมา กำแขนพยุงแขนตึงหน้าตึงหลัง ก็อันนี้เฮาก็ต้อง ก๋านตี้เปิ้นมากำมาอย่างนี้ เฮาก็ต้องระวัง วันนี้คืนนี้ก็ยัง ท่านสาธุชนตังหลาย ชีวิตของคนเฮานั้น มันหมิ่นเหม่ มันเป๋น 100 ปี๋ 100 ปี๋ เกี่ยวว่า 2463 นะ 2563 เนี่ย แล้วก็ก่อนๆ น่ะ 100 ปี๋มีเตื้อง 100 ปี๋มีเตื้อง จะมีโรคเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ดูเหมือนสามเตื้อละ เพราะฉะนั้น ต๋อนนี้ก็มาโควิดแถม ก็ แล้วก็บ่ใจ้เป๋นก้าเฮาคนเดียว ไปตึงโลก ว่าประเทศมหาอำนาจ บ่ว่าตังยุโรป เอเชีย ยุโรป มันก็เป๋นเหมือนกั๋นหมด เพราะมันไปมาหาสู่กั๋น แต่ศรัทธาญาติโยมก็ได้ฟังกั๋นมาโดยตลอด เพราะฉะนั้นเฮาจะต้อง จิตหรือใจ๋น่ะเป๋นสิ่งสำคัญ เถิงวันนี้ ถ้าเฮาไปกั๋วไปกังวลเกินไป มันก็ทำหื้อเครียด เครียด เมื่อเฮาเครียด จิตเครียดนี่ มันก็ทำหื้อเกิดโรคภัยไข้เจ็บตวยมา ทำหื้อสุขภาพจิต นี่แหละ เพราะฉะนั้น เมื่อจิตมันเครียด มันก็บ่ดี กิ๋นอะหยังก็บ่ใค่ได้ กิ๋นหยังก็บ่ลำ ว่าจั่งใด อาหารดีปานใดก็จ้างบ่ลำ และก็ก๋านขับถ่ายก็เปลี่ยนเคลื่อนย้ายไปหื้อไปตกไปเสี้ยง เพราะฉะนั้นท่านสาธุชนตังหลาย เป๋นโอกาสดีตี้เฮาต้านตังหลาย ได้มาเกิดเป๋นมนุษย์ พบพระพุทธศาสนา เฮาก็เอาตานศีลภาวนามาเป๋นตี้จั้งตี้เปิ้ง เพราะว่าคนเฮาตังหลายนั้นเกิดมาคนเดียวนะ เฮามาเกิดมาด้วยอำนาจกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เฮามาผ่อป้อแม่ของหมู่เฮาตังหลาย เปิ้นก็ยังโจคดีผ่านไป แต่ว่าความโจคดีเปิ้นก็ยังผ่าน ก่อนอื่นนั้นเปิ้นก็ประสบมาเมื่อหลังสงครามโลกครั้งตี้สอง เปิ้นก็มีโรคภัยไข้เจ็บหยังเกิดขึ้น มีโรคฝีดาษ มีโรคหยังต่างๆ เปิ้นก็ผ่านกั๋นมา แต่ว่าหมู่เฮานั้น เฮาเกิดบ่ตันกั๋นเนี่ย หรือว่าเฮาก็ยังมีผลมาหื้ออยู่ ตี้เฮาได้ผูกสุขผูกหยังเนี่ย ก๋านหน้าลาย หน้าลายหน้ามอด สมัยก่อน ต๋อนเป๋นนักเรียนก็เป๋นละอ่อน นักเรียนเป๋นละอ่อน ก็ไปผูกสุขอยู่ ก็ได้ฉีดวัคซีนนั่นแหละนะ ได้ฉีดวัคซีน จากนั้นก็มาฉีดวัคซีนเรื่อยๆ ปัจจุบันนี้ก็ต้องมาเร่งเรื่องฉีดวัคซีน ก็เดือดร้อนวุ่นวายกั๋นไปทั่วทุกหย่อมหญ้า วัคซีนบางอย่างก็ถูกกับโรคกับหยัง บางอย่างก็ทำหื้อมีอันเป๋นไปก็มี ก็แล้วแต่มีโรคประจ๋ำตั๋ว ไอ้เจ้าคุณพระสุวรรณเมธี ก็มีโรคเกาต์ เบาหวาน ไขมัน ความดัน ไตเสื่อม วันนั้น วันวาวันซืนไปวัด